హాయ్ ఎవరివన్. అయితే ఈ వీడియోలో మనం చెప్పేది ఏంటంటే మన పశువులను ఎక్కడ కొనాలి, ఏ విధంగా కొనాలి, ధరలు అవన్నీ పూర్తిగా వివరించడం జరుగుతుంది. అయితే ఏ పశువులను కొంటే ప్రాఫిట్ ఉంటుంది, ఏ టైంకి కొంటే ప్రాఫిట్ ఉంటుంది, అలాంటివి తెలుసుకోవడం జరుగుతుంది. కాబట్టి మీరు మరింత సమాచారం కోసం మా ఛానల్ని సబ్స్క్రైబ్ కావగలరని కోరుకుంటున్నాను. డైరీ ఫామ్లో మెయిన్ ఏంటంటే పశువులను ఎంపిక చేసుకోవడం. ఆ ఎంపిక చేసుకోవడంలో మీరు ఏమైనా పొరపాట్లు చేసినట్లయితే మీ డైరీ ఫామ్ పెట్టిన తర్వాత కొన్ని రోజులకు మూతపడాల్సి వస్తుంది. ఎలాగంటే నేను కొన్ని విషయాలు చెప్తా చూడండి. అయితే మీరు పశువులు కొనేటప్పుడు ఈ అంగడి అంటే పశువుల సంత ఉంటుంది, ఆ సంతల్లో కొనకూడదు. ఎందుకంటే సంతల్లో చాలా మోసాలు జరుగుతాయి. అలాగే ఎంత ఎక్స్పీరియన్స్ ఉన్న వ్యక్తి కూడా వాళ్ళు చెప్పే మాటలకు కన్ఫ్యూజ్ అయ్యి ఏదో ఒకటి తీసుకొని రావడం జరుగుతుంది. అలా తీసుకొని వచ్చాక కొన్ని డేస్కి అలా ఎలాంటి గ్యారంటీ ఇవ్వడు, కొన్ని డేస్కి మనం లాస్ కావాల్సి మొదటికి మోసం వస్తుంది. ఇది ఎక్కడ తీసుకోవాలంటే డైరీ ఫామ్ల నుంచి కొన్ని తీసేసినప్పుడు అలా తీసుకోవాలి. లేకుంటే కొందరు రైతులు ఉంటారు కదా, రైతుల దగ్గర నుంచి డైరెక్ట్గా తీసుకోవడం బెటర్. ఇలా సంతలో అంగడిలో మీడియేటర్ల దగ్గర వాళ్ళని పట్టుకొని వెళ్ళడం వల్ల మీకు ఎలాంటి లాభం ఉండదు, పైగా నష్టపోవడం జరుగుతుంది. కొందరు చిన్నగా స్టార్ట్ చేస్తామంటారు. చిన్నగా స్టార్ట్ చేసినా కానీ ఇలాగంటే ఈ అంగడి బజార్లో అక్కడిక్కడ కాకుండా రైతుల్ని అప్రోచ్ అయితే ఆ రైతుల దగ్గర కానీ ఎవరైనా డైరీ ఫామ్లో అమ్మే వాళ్ళ దగ్గర తీసుకోవాలి. అలా తీసుకోవడం వల్ల కొంచెం బెటర్ ఉంటుంది. ఎందుకంటే ఫస్ట్ స్టెప్పే మంచి స్టెప్ ఉండాలని మా ఉద్దేశం. అయితే పశువులు కొనేటప్పుడు కూడా ఎలా అంటే మీరు దాన్ని ఎన్నుకునేటప్పుడు ఒక 1 month అయితే డెలివరీ అవుతుంది అలాంటి వాటిని కొనే బదులుగా మీకు ఓపిక ఉంటే ఒక పాలు అప్పుడే మానేస్తుంది, లేక కొన్ని పాలు ఇస్తూ కంటిన్యూ ఒక 1 month 2 months అయితే ఆపేస్తుంది, లేకుంటే ఆపేసి మళ్ళీ ఇప్పుడు 2 months అయితే ఇంత అలాంటి 3 months తీసుకుంటే మీకు ఏంటంటే రేట్ తక్కువ కాస్ట్లో వస్తుంది. మీకు ఓపిక ఉంటే దాన్ని మేపుకోవడం వల్ల మంచిగా వస్తుంది. ఇప్పుడు సపోజ్ చెప్తున్నా, మీరు ఒకవేళ సపోజ్ మీరే అమ్మాలనుకుంటే మీకు పాలు తరిపి బర్రె అంటారు దాన్ని, కసాయోడు కానీ వాళ్ళు కొంకపోతారు. అట్లా 20,000 కొంకపోయి వాడు కొన్ని డేస్ మేపుకొని అలా చేసి కట్టినాక బయట అమ్మేస్తాడు. అట్లా అమ్మడం వల్ల వానికి 40,000 దాకా ప్రాఫిట్ వస్తుంది మళ్ళీ ఈనేటప్పుడు అమ్మితే. అలా చూసుకోవాలి. మీరు కూడా ఓపిక ఉంటే ముందుగా తీసుకొచ్చుకొని ఒక 3 months 4 months మేపుకొని అప్పుడు అట్లా బెటర్ అన్నట్టు. ఇట్లా కాకుండా మీరు డైరెక్ట్ ఈ కట్టిన బర్రె అంటే 15 days 1 monthకి ఇంత అలా తెచ్చుకున్నారనుకో మీకు ఎలాంటి లాభం ఉంటుంది, కానీ ఎలా అంటే ఎక్కువ పెట్టుబడి పెట్టాల్సి వస్తుంది. అందుకని ఒక తక్కువ రేట్లో కూడా 20,000 30,000లో కూడా తీసుకొని మెల్లిమెల్లిగా మెయింటైన్ చేసుకుంటూ పెంచుకుంటూ పోవాలి. అలా బెటర్గా ఉంటుందని మా ఉద్దేశం. మీరు వేసే స్టెప్పులో డైరీ ఫామ్ స్టార్ట్ చేసేటప్పుడు మీకు బ్యాక్ బోన్గా ఇంట్లో వాళ్ళ సపోర్ట్ ఉంటే చాలా బెటర్ అని నా ఉద్దేశం. ఎందుకంటే వాళ్ళు కొంచెం హెల్ప్ఫుల్గా ఉంటారు. మీకు వర్కర్ లేకున్నా కానీ వాళ్ళు కూడా వర్క్ చేస్తారు. అలా బెటర్గా ఉంటుంది. అలా లేకున్నా కానీ మీకు కొంచెం అమౌంట్ మీ దగ్గర అమౌంట్ ఉండాలి. అమౌంట్ లేకుండా తీసుకొచ్చి పెట్టేసి మళ్ళీ వాటికి ఏమైనా అయినప్పుడు ట్రీట్మెంట్ కానీ ఏమైనా షెడ్ కానీ అలాంటి చేద్దామంటే డైరెక్ట్ మీరు చేతులు తెస్తే అప్పుడు మీకు ఎలాంటి ఫలితం ఉండదు. కాబట్టి కొంచెం అమౌంట్ ఉండాలి మీ దగ్గర. ఒక 4-5 బర్రెలు తీసుకొచ్చుకున్నా కానీ మీ దగ్గర ఇంకా ఎక్స్ట్రాగా ఒక 1 lakh 3 lakhs ఎక్స్ట్రాగా ఉండాలి. ఉంటే మీ డైరీ ఫామ్ మెయింటెనెన్స్కి మీ దగ్గర కొంచెం ఎక్స్ట్రాగా మనీ ఉండాలి. ఎందుకంటే మీ డైరీ ఫామ్ను మెయింటైన్ చేయడానికి మీ దగ్గర కొన్ని టైమ్స్లో గ్రాస్ గడ్డి కొనడానికి కానీ సంథింగ్ ఏమైనా మధ్యలో ఏమో ఒకటి అవసరం వచ్చినప్పుడు మీ దగ్గర మనీ అనేది ఉండాలి. ఆ మనీ ఉన్నప్పుడు మీరు యూజ్ చేసుకోగలరు. కొంచెం ఒడిదొడుకులు వచ్చినప్పుడు కొంచెం తట్టుకొని ముందుకు నెట్టుకోగలరు. కొన్ని టైంలో ఎలా అంటే గడ్డి కూడా దొరకదు, అనుకోకుండా ఏదో ఒకటి ఎదురవుతుంది ప్రకృతి వైపరీత్యాలాగా. అలా ఎదురైనప్పుడు కూడా మీరు మెల్లిగా అమ్మేయకుండా మెల్లిగా నెట్టుకుంటూ రావాలి. మీరు ఒకవేళ ఆ టైంలో అమ్మేశారనుకోండి, అమ్మేస్తే మళ్ళీ కొందామన్నప్పుడు మీరు అమ్మితే 20,000కి తీసుకెళ్తాడు, కానీ మీరు మళ్ళీ బయట కొందామన్నప్పుడు 60-70,000 చెప్తాడు డైరెక్ట్ స్టార్టింగ్ రేటు. కాబట్టి అలా చెప్పడం వల్ల మీకు ఏం చేయాలో తెలియదు. అందుకని అమ్మేయకుండా కొంచెం డబ్బుతో కొంచెం ఒక ఒడిదొడుకులు వచ్చినప్పుడు ఒక 1 month 2 months 3 months అట్లాగా మీరే మీ దగ్గర ఉన్న మనీతో మెల్లగా మెయింటైన్ చేసుకోవాలి. అలా మెయింటైన్ చేసుకున్నప్పుడు మెల్లగా బయటపడే అవకాశాలు ఉంటాయి. అలా అయినప్పుడు తర్వాత ప్రాఫిట్లు చేయొచ్చు. ఎందుకంటే ఇది ఒక పెద్ద ఎక్స్పీరియన్స్ లాగా అనిపిస్తుంది, మీకు మంచి ఎక్స్పీరియన్స్ వస్తుంది అన్నట్టు. అట్లా చేసుకోవాలి మీరు. ఇంట్లో వాళ్ళ సపోర్ట్ ఎందుకు అన్నానంటే మీరు ఒక స్టెప్ ముందటికి వేసినప్పుడు వాళ్ళు ఒక స్టెప్ వెనుకగా అలా ముందటికి వెనకకి జరుగుతుంది.
అందుకని ఇంట్లో వాళ్ళ సపోర్ట్ ఉండాలి. ఒకవేళ ఇంట్లో వాళ్ళ సపోర్ట్ లేకుంటే మీ దగ్గర మనీ ఉండడం బెటరు. దాదాపు ఇంట్లో వాళ్ళ సపోర్ట్ చూసుకొని పెట్టుకోవాలి. ఎందుకంటే మన ఇంట్లో వాళ్ళే దేనికైనా మనకు అండగా ఉంటారు. కొందరు అంటారు పార్ట్నర్షిప్లో పెట్టచ్చా, పార్ట్నర్షిప్లో ఉంటే బాగుంటుందా అంటే, పార్ట్నర్షిప్లో అది అర్థం చేసుకున్నంత అండర్స్టాండింగ్ ఉంటే ఏమో చెప్పలేం, కానీ దాదాపు అయితే క్రాసెస్లు వస్తాయి. ఎలాగంటే వర్క్ విషయంలో కానీ, సంథింగ్ ఏదో బయట మార్కెటింగ్ విషయంలో కానీ ఇద్దరు మధ్యలో గొడవలు రావడం జరుగుతుంది. అలా వచ్చి మూసేసిన వాళ్ళని కూడా మేము చూసాము. దాదాపు మీకు వీలైనంత వరకు ఒక్కరు పెట్టుకున్నా కానీ చిన్నగా పెట్టుకొని స్టార్ట్ చేయడం బెటర్ నా ఉద్దేశం. అందుకని ఇవన్నీ మీరు దృష్టిలో ఉంచుకోగలరని కోరుకుంటున్నాను. ఒకరు ఏమని అడిగారంటే, బర్రె ఈన తర్వాత, అదే పశువు ఈన తర్వాత 15 డేస్ తర్వాత 20 డేస్ తర్వాత కూడా బ్యాక్ అంటే తెల్లగా వేస్తుంది బ్యాక్ నుండి అంటే, దాన్ని ఒక్కొక్క భాషలో ఒక్కొక్క రకంగా అంటారు. మన భాషలో అయితే మట్టు పోస్తుంది అంటారు. మట్టు పోస్తుంది అంటే దాని ఉన్న బాడీలో ఉన్న అంత ఏమంటారంటే క్లీన్ అయ్యి అందులో ఉన్న గర్భసంచిలో కొంచెం ఇన్ఫెక్షన్ లాగా ఉన్నా కానీ అలా వస్తుంది. ఇది దాని గురించి మేము నెక్స్ట్ వీడియోలో వివరిస్తాము. కాబట్టి నెక్స్ట్ వీడియో ప్రతి ఒక్కరు చూస్తారని కోరుకుంటున్నాను. అలాగే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోగలరని కోరుకుంటున్నాను. ఎవరైనా చేసుకోకుండా తప్పకుండా సబ్స్క్రైబ్ చేసుకోగలరని కోరుతున్నాను.